ఎవరితో నువ్వు కంపేర్ చేసుకున్నా యేసుక్రీస్తు ప్రభువారు ఘనుడు, గొప్పవాడు, ఆకాశమంతెత్తులో పరిశుద్ధుడుగా ఉన్నవాడే కదా. కానీ ఈరోజు సమాజం ఎలా మారిపోయిందంటే, క్రైస్తవుని చెప్పుకోవడానికి, బైబిల్ పట్టుకోవడానికి, క్రీస్తు గురించి మాట్లాడడానికి, క్రీస్తును ప్రకటించడానికి కూడా సిగ్గుపడుతున్నారంటే ఎందుకు సిగ్గుపడాలి? మీ బంధువులు గొప్పోళ్ళ నీతి విషయంలో, యథార్థత విషయంలో? మీ ఇరుగు పొరుగు వారు గొప్పోళ్ళ యేసుక్రీస్తు కంటే గొప్పోళ్ళ నీతి విషయంలో, యథార్థత విషయంలో, పరిశుద్ధత విషయంలో? నీ స్నేహితులు గొప్పోళ్ళ? ఎవరు గొప్పోళ్ళు? నీకు పిల్లనిచ్చేవాళ్ళు గొప్పోళ్ళ, నీకు లేకపోతే అల్లుడు వచ్చేస్తుంటే ఆ అల్లుడు కుటుంబం గొప్పదా? ఎవడు గొప్పోడు చెప్పు? ఆయన పాదాల ధూళికి కూడా ఎవడు సరిపోడు. కానీ ఈరోజు క్రైస్తవ్యంలోనూ, క్రైస్తవేతర సమాజంలోనూ ఏదో తెలియని ఒక భిన్నాభిప్రాయం కనబడుతుంది. దుష్టుడు క్రియేట్ చేసినటువంటి అభిప్రాయం. వాళ్ళు ఏమంటారంటే, యేసుప్రభువుని నమ్ముకుంటేనండి పెళ్ళిళ్ళు అవ్వేమోనండి, యేసుప్రభు బాప్తిస్మం తీసుకుంటే ఇబ్బంది అయిపోతానేమోనండి, అందుకని ఇప్పుడు కాదండి, మరి ఎప్పుడండి, పెట్టులో పెట్టే సమయానికి ఆలోచిద్దామండి. ఇలాంటి దౌర్భాగ్యులైన వారి మధ్యలో సిగ్గుపడుతున్న వాళ్ళని ఏమనాలి అన్నాడు యేసుక్రీస్తు. ఏమనాలి? వ్యభిచారమును పాపమును చే ఈ తరములో నన్ను గూర్చి ఎవడైతే సిగ్గుపడతాడో, నన్ను గూర్చి ఎవడైతే భయపడతాడో, నన్ను గూర్చి ఎవడైతే కంగారు పడతాడో, నా పరిశుద్ధ దూతలతో కూడా వచ్చినప్పుడు నేను వాళ్ళ విషయంలో కూడా నేనేం పడతాను? సిగ్గుపడతాను. నా తండ్రి మహిమ గలవాడనై నేను మరలా వస్తాను, పరిశుద్ధ దూతలతో కూడా వచ్చినప్పుడు నేను కూడా సిగ్గుపడతానని చెప్పాడు. ఎంత అద్భుతమైన సందర్భం, సన్నివేశం ఇది కదా.